嫂吧。嫂宝，这是朕吩咐小宝为你精心准备的酒。 小宝？ 大人。 是啊，朕的贴身太监，上次宫中和嫂宝见过。 是啊，是啊，我一见敖大人，崇敬之心是三山五岳滔滔江水，延绵不绝，回到心间。敖大人虎背熊腰，生成的英雄样，长得好极了。我从来也没有看到过如此高大威猛帅气的老将军。 小小太监，油嘴滑舌。 老嫂宝，请。 万岁。 大人，请，请。玉盏一开，琥珀光，兰林当面郁金香，我为江山殷勤奉，君应永不消飞霜。嫂宝。嫂宝。 好美酒，好美酒，胜却怜惜满胸膛，无边皇恩今日享，连干三杯谢君王。 哎呀呀呀呀，大人，请。哦，大人，好酒了，好酒了。小宝。在。歌舞上来。 是。啊，大人，你看这歌舞怎么样啊？ 好，好， 好，好，好，哈哈哈，哇，这是万岁特地为你挑选的，是一位古人作的诗，那位古人叫…… 唐人白居易写的诗，倒是意味深长啊。 臣是粗人，可听不懂什么汉人的诗啊词的。万岁，这种东西又不能吃，又不能穿，更不能当天下哦。 对呀，对呀，喝酒还要什么唐人啊，诗人啊？依我看，喝酒，嘿嘿，没有这个东西，是一点儿都不尽兴的啊，总要比什么唐人啊、女人啊好玩许多。 你吃头子。 哎，喝酒无头子，好比瞌睡没枕头。 不错不错，这比唐诗要有趣许多。只是王公殿前怎好放肆啊？ 今日君臣私动亲眷，私下饮宴，只为少保开心，就让小宝陪少保亲近万岁。 哎呀呀呀呀呀呀！万岁真是妙手于他，英明聪慧，说出去的话就是驷马难追。我们赌的是酒，又不是钱，谁输了谁就喝三大醉。 今日尽欢，不消金钱。 是。开坛喽！乖乖个龙喝酒， 喝酒，喝酒。 见小宝，不断喝酒浪安康。韦小宝，大胆的奴才不像样，把几个金子交放，少宝的酒量，一杯半杯岂敢伤。 万岁一言称我意，酣畅淋漓一场。 亏妈妈，阴太爷穿帮个苏太爷吓死了。 小宝公公，开牌，开牌。 开牌，开牌。 只管赌，只管输，你这头子我端上。 万岁 为我来穿。乖乖个隆的咚，啷哩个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 啷哎！鼻子那个出了一个手，梅花洒落日夜灵光啊。平日那个王者，平日王者金銮唱，金銮唱。那个啷哩个啷哩个金銮唱，啷哩个啷哩个金銮唱，金銮唱，啷哩个啷。 哎， 头子飞舞，酒飘香。心中秋声不一场。 万岁，喝酒。 好，好，好。 沧海横流豪杰心，老败不老，弟子中流不休娘。 妈妈我不怕，今日告诉你老将，小宝皇帝一条心，来救边中你问他。 酒得酒来，战得战，要紧牙关开二汤。 今日喝的不是酒，是老夫妻死，是虎狼。 一碗情，一碗干， 不觉红日落尽，见心啊光。 心朗朗夜茫茫， 心朗朗夜茫茫， 心朗朗夜茫茫，不觉头昏。身而晃。万岁，这酒 怎么样？ 毒了。 他醉了， 他醉了， 他真醉了， 他真的醉了。 敖少保，敖白。 你， 哎呀， 乌龟，王八蛋，你个王八羔子！ 坏东西他，他真醉了。 王八羔子他醉了。 啊啊啊！小宝， 哎呀，万岁！ 小宝，哎，快，快叫来侍卫，绑起老匹夫。 好嘞。 小宝， 走。他死了。 他死翘翘了。 他真死了。 他死翘翘了。哎呦喂，我个皇上哎！ 皇上哎！ 英明决策赏我呗！ 赏我呗！ 江山万万年哎！我的身上哎！ 小宝，英雄！小宝， 马嘶声声催军行， 战鼓连天送征尘。 酒一盅送君行， 无限慷慨献别情。 毛遂自荐千古留名。小姐，你还有何言相赠？ 今日你在明年当中人，即刻就要赴征尘，赴征尘，成为臣，成为情敌灭人人，穿云月在多凶险，切莫连转不是命。 无言情，谨记心，此行绝不后是命。毛遂无相上征尘，湘君留守不回城，患难谁为敌人群，中华元氏你要留神。 翻山越水要问冤情，凤冠玉甲要放箭。上大夫年嘛，你休过情，小春莺无知鸟常叮咛，你困中蚕宝千斤平，我身是剑法非聪颖。 想起我身在邯郸剑在手，心在茅山道祖岩，盼望你早日带剑出黄泉，盼望你早日进来出剑，出剑一刀转孤枕。茅山 屈原，伟大的爱国者，无私无畏，勇敢高尚。 让我们看一看，听一听，爱国大英雄屈原的天问。 千秋功在何人评？举目苍凉向天问。 先生。 婵娟。 先生，难为要为先生之死，你快逃走吧。 不，故国将倾，我岂能背井离乡？ 先生，你心似教育，行似出击，百姓离不开你，抵御强秦，保卫楚国，更需要你，你必须走啊，先生。 婵娟，你身上才发冷，看，那边有杯水酒，你喝了暖暖身子吧。 谢先生。先生这的酒真香真甜呐。哎呦！ 怎么了？ 先生，这酒是…… 这是庙官送来的。 这是毒酒啊！茫茫。问天，天无声。问地，地无言。凤宝，我命令你。穆桂英辕门折斧诉真情，杨宗保诱死地虎来灌顶， 后悔傲慢私出兵， 心服口服听其令。新官回来了。传。是。新官，你要小心了，元帅他在等你呢。 参见元帅。 先行官，你哪里去来？ 出征与那萧天佐交战去了。 哟，看先行志气昂昂的，想必是把萧天佐擒回了。来呀，把萧天佐带上来。 哎，是。慢来，慢来。哪有这么容易就把萧天佐擒下了啊？ 我再问你，你此番出兵，可奉有本帅的将令？ 你这行军路上，我到哪里去讨将令啊？ 大胆！行军路上曾下令，不准擅自去交兵。万岁此去当排阵，总算是。 怎么样？ 论军法也当要问战役。 哈哈哈哈哈！我不是临阵为所举的兵，我不是关公不上威风神，敌兵讨战应出征。穆元帅，你斩不了我这个老先行。 此事小事莫归，有哪个先行官敢如此骄横？大胆！你强词夺理违军令，不顾军纪乱出兵，叫人来与我把先行官推出营门。 是。你， 元帅，未曾出兵，先斩先行，于军不利，请元帅开恩。 请元帅开恩。 我趁机下台。诸位遵旨请起，本帅照正受 是。 将先行放了。 哼，穆桂英，你为何不杀？为何不斩？谅你也不敢。 死罪可恕，活罪难免，将先行拖下去，责打40军棍。 是。你， 元帅，元帅。 40棍。元帅，新官请元帅严赏。血气，你随出转回险万分。方才这一转，就是教训，无差话怎能够千里提举？你我是夫妻，当知心情。常言道，夫妻和睦家道兴。更何况这是有铁锅才叫成人作证，首先要将帅一心。倘若是你挂帅印，我奉命来做先行，我也是凭义气不听令，难道是你对我也只顾私心？你想一想，洪州百姓久遭围困，日夜行进在盼救兵，我未见提刑部调度，怎能够可得洪州克敌之身？老祖母临行时一再叮咛，望我们一鼓作气，不与之争。你的妻不要你单独出征，只怕你遭暗算，枉自伤身。如今可不必破天门，望君将须谅解我一片苦心，一片苦心。你是我什么人？我是你什么人？你私下领兵出征，我既怕你误了大事，我又怕你吃了苦，我是怎样的担心你呀？你呀，你呀！看你起初挂帅，当立威信，无威信又怎能调度三军？想不到入土归宋，惊鸿之举。以民意为归，以民生为利，以民族统一为念。请看吴越王送别。夫君，你真的要走了吗？ 我答应过魏延，定然要去陪他。 这14州的吴越国，果然了结了。 保家国，杀王族。 从此汴梁一介布衣，夫君远行，岂当不离不弃？ 不，此去汴梁，皇妃不能同往。 臣妾愿去汴梁，皇妃愿做人质。 不，万万不能。 国祖！我只想换回我的燕儿。 去呀！闻道此番去国，离根之苦，无人能解。说兴宗之礼，不可抛洒，列祖列宗，不可不敬。留你吴越，为的是太傅尽忠孝，守庙堂。去呀，委屈你孤身独守，我磕头了。 国祖！如此，非与吾儿重逢无妨，也要与国祖诀别再见了。 我的妻呀！家乡。虽不能与君并进临安堂，再不能夜与西湖诉衷肠，再不能玩弄桂花秋月霜，再不能临吟古诗颂吉祥，再不能忘我吴越风啊，再不能踏我钱塘的浪。楼王妃手中几株秦中香。庙堂内孤独几百来千行。此生不为前世后，父亲请起，从今以后，父再也不是吴越王了。 不，你永远是我的夫君，我的国主，我的吴越王。见过，听命。吴越国14州，11万人军，55万685，军情迭出，悉数纳服。悬2500人命，绝食征战，随本王北上。自古英雄多情种， 公子曾见此情种？ 十朵芳心是何同？ 百花公子曾见种。海川君，他真的走了啊！那女郎织女跟我领。好一个海景，海景啊！ 海景在。 哎呀，你还未曾离去，可曾听见我说些什么？ 适才听公子言道，是小将命官非福，公子乃是金屋善觉，小将却是红人不见，怕是难以承当啊。 是生无意。 等待公子吩咐。 海景啊，官身公关奇妙，心之动，万事飘摇。须知道归来只想少年抛，请用情与天交。 公子啊，海景不在梦水里，是花美眷思难张。唯恐桥高攀登难，禽兽不调天外浪。 须道桥高难攀登，莫说禽兽不调。你为康元心高，我为福松鬓将苍。我与你一纸相共一心，怎说来日双欢笑？ 得蒙公子情意深，此恩此德何以报？ 海川君啊，我今将终身托付于你，只恐日后忘记。 小将怎负了公子之情啊！皇天在上，明月照。一个于君，以作为证。多谢公子。想海君常年流落异乡，身无长物，这柄扇子还是操劳将军亲手所赠，这便如何是好啊？ 只要真心相爱，何愁这区区信物？ 公子真是豪情了得，令人可敬啊！公子，西厢梦，在今宵，把明月赏把刀。一个情浓作为证。相待宫人渡鹊桥。 休老年少与人许， 烦请玉林月生香。 便去看彼凤举王， 含情似火玉冰霜。 请看三千万里花红啊。难更改。我只得装聋作哑人长泣。将军，今日洞房花烛，将军因何心中不乐？莫非为了沙场落马之事，梨花与你赔礼了？ 胜败乃兵家常事，何足为奇？ 将军，夜已深沉，将军你还看的什么书啊？ 为将者不外乎看兵书。 兵书？是啊，平日里该多读兵书，不然怎能做好三军将帅呀？梨花愿陪将军读书片刻。将军啊！我与你是天赐良缘配夫妻，从今儿谈兵论战，永不离。凭经验之才保疆土。永结同心，团朝夕。 二路元帅岂容你，我无你操军也不敌，待我狠狠回几句。哎，我不与女流争高低。 将军，我与你说话，你怎么不理我啊？你说呀，你讲呀。世上真少见你这样的怪人。 你说什么？ 哦，少见你这样的怪人。 哎，爹娘生就的脾气，你若看不顺眼，不妨走得远些。荒田吃稗草。 你说什么？ 我道你是乱讲之语，不懂礼仪，不知羞耻。 句句言语刺痛心。满腔热血化成冰。薛丁山，男子汉，恕你无情再不义。 樊梨花。 女儿恕你不言无大义。你口口声声说我无德不言，难道是我樊梨花比你强求不成？ 对，虽未相比，可是我丁山一为造父相亲，二为花轿相迎，是你自己骑马上门来的。 你说什么？ 是你自己骑马送上门来的。君见功勋。皇帝追封效力将军，且看木兰提枪跨马。一马当先赴战场。想我花木 想我花木兰，改名木李，替父从征。一路之上，披星戴月，渡了黄河，又渡汉水。耳旁有闻河水潺潺，这爹娘唤儿的声音，已听不见了。啊，我是从来不怕死生。哎呀，事情紧紧紧紧，哪能容我在此思念双亲？真是冤先歇一歇再走吧。啊？ 看天色不早，我们还是赶路要紧。 哎呀，慌什么？看这里有水有草，要不我们还是先歇一歇再走吧。啊？ 好，我们歇息片刻也好。请问大师，也是佛前的印证去的吗？ 正是。哎，我们也是印证去的。 我们何不结伴同行？ 是啊，结伴同行。 请问上师尊姓大名？ 在下花木梨，燕王府董惟春人氏。 花上师幸会。 幸会。请问众位尊姓大名？ 我名王福，周名孙久安。 我叫刘忠。多谢了。 我们还是同乡啊，这真是太巧了。 哎，我们都是苦命人。 哎，又在乱讲话了。啊，花上师，骑马先起。 还是众位先起。 起。 起。哎呀，你做什么？ 你怎么又不走了？ 哎，众位，你们有没有一路观看？ 看什么？ 你看，那庄村之内，家家户户老少团圆，哪像你我远离家乡去到前线，这离前线不远呐，眼看就要打仗了。我们到那里呀，还不知是死是活。叫我看呐，还是慢点走的好。 就你贪生怕死。 谁不怕死？ 哎，刘大哥，你要知道，有国方能有家。是啊，只有奋勇杀敌，国家强盛起来，才能保得住庄园田产，老少团圆。 哎，为什么别人都能在家团圆，偏偏叫我们出来打仗啊？哎， 刘大哥，此言差矣。这，刘大哥，怎么要这样盘算？你真是村庄内家家团圆，边关兵将千千万，谁不与老讲？你想啊，这天下的苦事都叫我们男子管了，女子们整天在家里坐享清闲，她是不是占了多大的便宜？ 此言又不对了。 是啊，怎么又不对啦？ 你且听了。不虚自夸，夸相公。 为此倍得居两中。 一贺你相公妙作近元凶，二是我自身慧眼识英雄。 20年夫妻今始夸。 脸红了呀。 卑人听见你脸红不脸红？人，你怎么还不睡呢？ 相公不睡，为妻怎么能睡呢？ 如此连累夫人了。 都20年了，还说什么连累不连累呀？ 20年，流光似水，坐马匆匆，转眼来已是20年了。 是啊，20年了。 夫人啊，独自为金瓶石开十周年。相公是要见笑的呀。 夫人有什么喜事，下官倒是粗心大意了。 哎呀，相公啊！ 是朕多儿心，两道誊书，观详东南，征北兵，指望无寸土，一于康治，方知海外有孤忠。多，船只那个，每月初一十五不时，风起云涌，海潮飙涨，可因专船。铁生寺此处为天然屏障，几无布防，我们从此处登陆，便可出奇制胜。 好。 阿哥，荷兰人扬言，清朝将把台湾割让，台湾就是他们的台湾。我们高山族人登记入册，永为奴隶。我们宁死不从，他们就烧我们的山寨，杀我们的同胞，杀我们的同胞啊！阿哥，你看，这是台湾百姓的万人祝呀！ 万人祝， 清国兴义，驱逐荷夷，收复台湾。清国兴义，驱逐荷夷，收复台湾。清国兴义，驱逐荷夷，收复台湾。 将士们，群情激愤，声声喊。要专船驱逐荷夷，节节攀